코골이 가볍게 봤다간 큰 코 다친다. 코골이 합병증 유발 주의해야. 심각한 코골이가 돌연사의 위험이 될 수도 있다는. 코골이 아직도 그냥 잠버릇이라고 생각하십니까? 고혈압, 부정맥, 심장마비, 심지어는 이 돌연사 같은 심각한 합병증을 일으킬 수도 있는 코골이. 더 이상 방치해서는 안 됩니다. 코골이 이젠 완화시키십시오. 코골이 뚝! 첫째, 코골이 완화 의료기기 노조 벤트. 자기 전 코 속에 쏙 푹 주무시기만 하면 코골이 완화. 임상시험 결과 무려 50%의 코골이 완화 효과 확인. 비강을 확장시켜 호흡시 공기의 순환을 용이하게. 전세계 22개국 100만 개 판매. 스웨덴 파먹큐사 제품. 식약청에서 코골이 완화용 범용 의료용 확장기로 허가받은 1등급 의료기기. 미국 FDA 등록, 유럽 C마크 획득. 수십 건의 임상시험과 오랜 사용 경험으로 더욱 효과적으로, 더욱 안전하게. 둘째, 코골이 뚝 베개. 기도 확보를 위한 15도의 과학. 목은 충분히 받쳐주고 머리는 15도 살짝 젖혀 자연스러운 기도 확보 효과. 목, 어깨, 머리 등 부위별 다중 구조로 잠을 편안하게. 거기다 여자들의 목주름 고민까지 쫙. 메모리 폼의 형상기억 능력과 라텍스의 편안한 탄성이 하나로. 신개발 신소재 메모리텍스 채택. 보세요, 벌린공이 떨어져도 흔들리지 않는 편안함. 최적의 굴곡을 찾아 바로바로 받쳐주는 똑똑함. 수성분 함유로 항균 효과, 음이온 방출. 여기에 뛰어난 통기성까지. 밤이면 피난 가기 바쁜 아내들을 위해, 심한 코골이로 수술까지 고민하는 분을 위해, 술만 먹으면 코골이가 더욱 심해지는 분이나 자도 피곤함이 가시지 않는 분, 집중력이 필요한 수험생, 운동선수도 코골이 뚝. 의료기기 노조 벤트 코골이 뚝 베개. 두 제품 모두 드리는 가격이 99,800원, 79,800원 아닙니다. 광고방송 첫 론칭 기념 40% 파격 인하 59,800원. 한 달 19,933원에 코골이 뚝. 지금 바로 주문하세요. 여보, 숨 좀 쉬어봐, 여보. 뭐야? 아유, 정말 큰일 난 줄 알았잖아. 아유, 짜증나. 아유, 진짜 그냥. 코를 골다가 숨을 멈추는 남편 때문에 깜짝깜짝 놀라는 아내분들 많으시죠? 시끄러운 코골이도 문제지만 이렇게 말없는 코골이 또한 매우 위험합니다. 숨을 쉬지 못하는 수면 무호흡이 동반되기 때문인데요. 코골이가 수면 무호흡으로까지 확대되면 자도 피곤하고 우울증에 시달릴 수 있으며 심할 경우 심혈관 질환이나 뇌졸중으로 발전할 수 있어서 반드시 빠른 치료가 필요합니다. 숨길인 기도가 좁아져 공기가 쉽게 통과하지 못해 발생하는 코골이. 혈중 내 산소를 감소시켜 여러 건강상의 문제를 야기. 이제 코 속은 넓고 시원하게, 코골이는 완화되게. 의료기기 노조 벤트. 자기 전 코 속에 쏙 푹 주무시기만 하면 코골이 완화. 임상시험 결과 무려 50%의 코골이 완화 효과 확인. 비강을 확장시켜 호흡시 공기의 순환을 용이하게. 전세계 22개국 100만 개 판매. 스웨덴 파먹큐사 제품. 식약청에서 코골이 완화용 범용 의료용 확장기로 허가받은 1등급 의료기기. 미국 FDA 등록, 유럽 C마크 획득. 수십 건의 임상시험과 오랜 사용 경험으로 더욱 효과적으로, 더욱 안전하게. 코 고는 분들을 위한 제품 하나 더. 코골이 뚝 베개. 코 고는 분들은 수면의 질이 매우 낮아서 자도 잠것가지 않고 늘 찌뿌둥할 수도 있는데요. 코골이 뚝 베개는 과학적인 구조와 편안한 소재로 안락한 잠을 약속드립니다. 기도 확보를 위한 15도의 과학. 목은 충분히 받쳐주고 머리는 15도 살짝 젖혀 자연스러운 기도 확보 효과. 목, 어깨, 머리 등 부위별 다중 구조로 잠을 편안하게. 거기다 여자들의 목주름 고민까지
쫙! 메모리폼의 형상기억 능력과 라텍스의 편안한 탄성이 하나로 신개발 신소재 메모리텍스 채택. 보세요. 벌링공이 떨어져도 흔들리지 않는 편안함. 최적의 굴곡을 찾아 바로바로 받쳐주는 똑똑함. 수성분 함유로 항균 효과, 음이온 방출. 여기에 뛰어난 통기성까지. 코 고는 게 뭐 병인가요? 에이, 옆에 사람이 고생이지. 저야 괜찮습니다. 과연 그럴까요? 그저 참거나 각방을 쓰면 될 일이라고요? 코골이는 건강 상태를 알리는 적신호. 수면 무호흡이 동반되기 전에, 다른 합병증으로 이어지기 전에 드르렁 신호를 보내줄 때, 그때 코골이 뚝! 코골이가 왜 이혼 사유가 되는지 알겠더라고요. 우리 남편 꼭 고쳐주고 싶어요. 밤이면 피난 가기 바쁜 아내들을 위해, 심한 코골이로 수술까지 고민하는 분을 위해, 술만 먹으면 코골이가 더욱 심해지는 분이나 자도 피곤함이 가시지 않는 분, 집중력이 필요한 수험생, 운동선수도 코골이 뚝! 첫째, 뛰어난 효과. 자기 전 코 속에 쏙! 푹 주무시기만 하면 코골이 완화. 임상시험 결과 무려 50%의 코골이 완화 효과 확인. 비강을 확장시켜 호흡시 공기의 순환을 용이하게. 식약청에서 코골이 완화용 어명 의료용 확장기로 허가받은 1등급 의료기기. 둘째, 100% 스웨덴 직수입. 전세계 22개국 100만 개 판매. 스웨덴 파먹주사 제품. 미국 FDA 등록, 유럽 C마크 획득. 수십 건의 임상시험과 오랜 사용 경험으로 더욱 효과적으로, 더욱 안전하게. 셋째, 코골이 뚝 베개. 기도 확보를 위한 15도의 과학. 목은 충분히 받쳐주고 머리는 15도 살짝 젖혀 자연스러운 기도 확보 효과. 목, 어깨, 머리 등 부위별 다중 구조로 잠을 편안하게. 거기다 여자들의 목주름 고민까지 쫙! 메모리폼의 형상기억 능력과 라텍스의 편안한 탄성이 하나로 신개발 신소재 메모리텍스 채택. 최적의 굴곡을 찾아 바로바로 받쳐주는 똑똑함. 수성분 함유로 항균 효과, 음이온 방출. 여기에 뛰어난 통기성까지. 다른 합병증으로 이어지기 전에 드르렁 신호를 보내줄 때, 그때 코골이 뚝! 의료기기 노조벤트 코골이 뚝 베개. 두 제품 모두 드리는 가격이 99,800원, 79,800원 아닙니다. 광고방송 첫 론칭 기념 40% 가격 인하 59,800원. 한 달 19,933원에 코골이 뚝!